Sonalika Mahabali RX42 Paddy Special. ఇది ఇస్తుంది మహా టాప్, మహా వేగం, RPM డ్రాప్ లేకుండానే రివర్స్ లో కూడా దమ్ము చేయగలదు. హై గ్రౌండ్ క్లియరెన్స్, సూపర్ సీలింగ్, ప్రత్యేకమైన 5వ గేర్ తో పాటుగా ఇలాంటి ట్రాక్టర్ ప్రపంచంలోనే మొట్టమొదటిసారి మన తెలుగు రాష్ట్రంలో దమ్ము పని కోసం ప్రత్యేకంగా తయారు చేయబడింది. Sonalika Mahabali RX42 Paddy Special 5 గేర్లతో రైతన్నకు నిజమైన దోస్తు. రైతు మిత్రులందరికీ నమస్కారం. మనం ఈరోజు కర్నూలు జిల్లాలోని గోపాల్పూర్ గ్రామంలో ఉన్నాము. ఇక్కడ సోనాలికా DI 42 RX మహాబలి 4 వీల్ డ్రైవ్ కస్టమర్ దగ్గర ఉన్నాము. మనం ఇప్పుడు ఈ బండి గురించి దీని ఫ్యూచర్స్ కానీ ఆయన ఫీడ్బ్యాక్ మనం తీసుకుందాం. నమస్కారం అండి. నమస్తే సార్. మీ పేరేం పేరు? మా పేరు దాడి రవి, గోపాల్పూర్ విలేజ్. అంటే ఈ బండి తీసుకొని ఎన్ని సంవత్సరాలు అవుతుంది మీరు? ఇప్పుడు తీసుకొని మనకు జనవరిలో తీసుకున్నామండి. నాకు ఇంతకుముందు వేరే సోనాలికా ఉండే, అది మనకు బురదల కొంచెం పోతలేదని 4 వీలు తీసుకుంటే బురదలో యూజ్ చేసుకోవచ్చు, మంచి పికప్ ఉన్నదని ఇది తీసుకున్నాడు జరిగిందండి. అంటే సోనాలికానే తీసుకోవడానికి మెయిన్ కారణం ఏంటి? సోనాలికా అంటే నేను ఇప్పుడు 18 సంవత్సరాల నా సీనియర్ నాది. సోనాలికా 2 బండ్లు కొత్తవి అయిపోయినాయి. మళ్ళీ ఇది మనకు బురదల తీసుకోవడానికి యూజ్గా ఉంటుందని బురదల కొరకే తీసుకున్నాయి. ఎక్కువ పికప్ బాగానే ఉన్నది, పర్వాలేదు. మనకు పికప్ బాగానే ఉన్నది కాబట్టి ఇది తీసుకుంటే ఈజీగా వెళ్ళిపోతాను, దిగబడతలేదు బండి. అంతకుముందు మామూలుగా ఉండే దానికి కేజీలు వేసుడు, ఆ కేజీలు అవసరం లేవు అనుకొని ఇప్పుడు రోడ్ల అయినా తిరగని ఎత్తలేరు కదా. రోడ్ల అయినా తిరగాక ఇప్పుడు దీని కొరకు మనకు ఈ 4 వీల్ తీసుకుంటే ఈజీగా ఉంటుంది. ఎటంటే అటు బండి ఈజీగా వెళ్ళిపోతాను, మనం పోవుడు సుతా తొందరగా దున్నుడు అయిపోతుంది. అట్లా దమ్ము బాగానే ఉన్నది, పర్వాలేదు. మనకు పికప్ సుతా బాగానే ఉన్నది ఇప్పటికైతే. ఈ ట్రాక్టర్లో మీకు నచ్చిన ఫ్యూచర్లు ఏమున్నాయి? నచ్చిందంటే మనకు మెయిన్ ఒకటి డీజిల్ యావరేజ్ అండి. డీజిల్ కావాలి మనకు. ఇప్పుడు ఫస్ట్ ఏంటంటే మనకు డీజిల్ కొరకే చూసుకోవాలి, ఏ బండి తీసుకున్నా. డీజిల్ యావరేజ్ ఇస్తుంది, మనకు పికప్ బాగున్నది, బురదలా ఈజీగా వెళ్ళిపోతుంది. అది మనకు ఇంతకుముందు నేను చెప్పినా కదా, మనకు సీనియర్ ఏంటంటే 18 సంవత్సరాల సీనియర్ కాబట్టి మాకు నచ్చింది బండి, అంతే నచ్చింది. కాబట్టి దాదాపు ఒకలేనుకోలు మా గోపాల్పూర్ విలేజ్లో ఇప్పుడు 70% బండ్లు ఇవే ఉన్నాయి. అట్లా దాని కొరకే ఈ సోనాలికా ఇప్పుడు 4 వీల్ సుతా తీసుకుంటారు. 2, 3, 4, 5 తీసుకున్నారు. మళ్ళీ 4 వీల్ బాగున్నది కాబట్టి తీసుకుంటాను. అట్లా ఇప్పుడు ఒక పంటకి మీరు ఎన్ని ఎకరాలు దున్నుతారు? ఒక పంటకు మనకు మాది కలుపుకొని బయట కిరాయిలు సుతా చేస్తాం మేము. బయట సుతా కిరాయిలు సుతా చేస్తాం కాబట్టి 60 ఎకరాల దాకా దున్నుతాం. అంటే ఒక పంటకు 60 ఎకరాలు దున్నుతాం. 60 ఎకరాలు 65 అట్లా. అంటే కంప్లీట్ మొత్తం రోటివేటరే? కంప్లీట్ రోటివేటర్కు ఇక బండి వేరే వేసుడు ఏముండదు. టోటల్ రోటివేటరు డ్రైవర్ సుతా ఈజీగా ఉన్నది బండి. డ్రైవర్ సుతా ఆరాంగా తిరిగి వస్తాను అట్లా మనకు. అంటే ఇప్పుడు మన పడ్లింగ్ సమయంలో రోటివేటర్ కొట్టేటప్పుడు డీజిల్ యావరేజ్ ఎప్పుడైనా చూసారా? డీజిల్ యావరేజ్ అంటే ఇక పోతాం కానీ ఇప్పుడు వేరే బండ్ల కన్నా ఇదైతే మనకు కొంచెం సేఫ్టీ ఉంది. వేరే ట్రాక్టర్ల కన్నా ఇది మనకు డీజిల్ సుతా కొంచెం అవరేజ్ కనిపిస్తుంది. ఎంత తేడా ఆ బండ్లకి? హాఫ్ లీటర్ తేడా చూస్తుంది. హాఫ్ లీటర్ తేడా. ఇప్పుడు డ్రైవర్ కంఫర్ట్ ఎలా ఉంది బండి? డ్రైవర్కి బాగున్నది, డ్రైవర్కు ఈజీ. ఇక డ్రైవర్ గురించి అంటే బెస్ట్ ఉన్నది బండికి. దానికి హీట్ కండిషన్ కానీ ఇటు బాగా ఏం లేదు, పర్వాలేదు. ఇప్పుడు రోటోవేటర్ కొట్టేటప్పుడు మన ఒడ్ల కాడ కటింగ్ దగ్గర మోషన్ RPM డ్రాప్ అవడం కానీ ఏమైనా ఉందా? అట్లాంటిది ఏం లేదు. మనకు బండి మోషన్ డౌన్ అవుతలేదు, బాగానే తిరుగుతుంది. సైడ్ బ్రేక్ దొక్కితే మంచి తిరుగుతుంది, బాగానే ఉన్నది. దీని మెయింటెనెన్స్ ఎలా ఉంటుంది? మెయింటెనెన్స్ అంటే ఇప్పుడు మనకు కొత్త బండి కదా అండి, కొత్త బండి కాబట్టి దాని గురించి 1 సంవత్సరం 2 సంవత్సరాలు నడితే తెలుస్తుంది మనకు. అంటే ఇప్పుడు ట్రాక్టర్లతో కంపేర్ చేస్తే మిగతా అంటే నాకు ఇంతకు ముందు ఉన్నది సుధా మంచిగానే ఉండేది కాబట్టి మనకి సోనాలికా ఉన్నది కాబట్టి మనం ఆలోచనలా ఇప్పుడు ఇది తీసుకున్నాం. ఇది ఇప్పుడైతే బాగానే ఉన్నది. ఇప్పుడు ఈ సోనాలికా మహాబలి DI 42 RX 4 వీల్ డ్రైవ్ కంపెనీ వాళ్ళు ఈ పడ్లింగ్ సమయంలో బెస్ట్ ట్రాక్టర్ అని చెప్తున్నారు. దాని గురించి మీరేమంటారు? బెస్ట్ అని చెప్తారు, బెస్టే. బండి గురించి మనం ఏం తప్పు ఏం లేదు. ఒకటి మనకు ఈ టైర్ కాక BK టైర్ వేస్తే బండి ఇంకా పికప్ ఎక్కువ వెళ్ళిపోతుంది. బండి హైలైట్ టైర్లు వేసినాం అనుకో బండి బురదలా ఆగకుంటే వెళ్తుంది అంతే. ఇప్పుడు దీంతో ఏంటంటే సౌడ్ ఉన్న కాడ ఇట్లా తిరుగుతుంది, మట్టి జామ్ అవుతుంది. ఆ టైర్ వేస్తే బండి అలక వెళ్ళిపోతుంది, తిరగదు ఇక అది. అట్లా అది ఒకటి కావాలి మనకు. మనం ఆ టైర్ వేస్తే బాగానే ఉంటుంది బండి. వాళ్ళు చెప్పింది అదే, మనం సుధా మన ఆలోచన అది వేసుకోవచ్చు. అట్లా అది వేస్తే మంచిగా పికప్ బండి అలక వెళ్తుంది బురదల వరకు. ఇప్పుడు బండి సర్వీస్ ఎక్కడ చేపిస్తారు? బండి షోరూమ్లో చేయిస్తాం. కర్మ షోరూమ్ చేపిస్తారు. చూపిస్తాం. సర్వీస్ ఎలా ఉంది వాళ్ళ దగ్గర?
సర్వీస్ బాగానే ఉన్నది. ఏదైనా అయిందన్నా వాళ్ళు ఫోన్ చేస్తే సుధా వచ్చి ఇక్కడ సుధా చూస్తారు. ఇంకా కర్మాలనే షోరూమ్ ఉన్నది కాబట్టి సర్వీస్ సుధా చేస్తారు. అట్లేం లేదు సర్వీస్ కాడ. సోనాలికా ట్రాక్టర్ కంపెనీ వాళ్ళు రైతుల అవసరాల మేరకు ట్రాక్టర్ తయారు చేస్తున్నారు. వాళ్ళకి మీరు ఏమైనా చెప్పాలనుకున్నారా? వాళ్ళకి ఏం చెప్పుడేం లేదు. ఇప్పుడు మనకు ఏంటంటే జనవల్ల తీసుకున్నాం బండిని, ప్రాబ్లం అయితే ఏం లేదు. మంచి బురదల రోటివేటర్ కొట్టింది, బాగానే ఉన్నది బండి, పికప్ ఉన్నది. మొత్తం దిగట్లా రాగడి భూములు కొట్టింది చెవకల కొట్టింది, రాగట్ల కొట్టింది, బాగానే ఉన్నది. దాని కొరకు ఎన్ని బ్లేడ్ల రోటివేటర్ వేస్తారు? 42 ఉన్నది. 42 గడ్డ అయినా లైట్ వేయడం 60-55 పెద్దది బురదల. అది మనకు ఒడ్డుకు కటింగ్ తోటి వస్తుంది అన్నట్టు రూట్ పెద్దది అయితే. ఇప్పుడు ఎవరైనా ట్రాక్టర్ కొత్త ట్రాక్టర్ తీసుకోవాలనుకుంటే మీరు ఇప్పుడు సోనాలికా DI 42 RX మహాబలి రికమెండ్ చేస్తారా? చేస్తాం, బాగున్నదని. ఇప్పుడు తీసుకున్న వాళ్ళు సుతా అనుభవం లేని వాళ్ళు అడుగుతారు కదా, అడిగితే చెప్పగలుగుతాం. మనం సుతా బాగానే ఉన్నదని చెప్తాం, కానీ మనం బాగలేదు బాగా అని చెప్పాము, మంచిగా ఉన్నదని ఖరాబ్ అని చెప్పాము. ఇప్పుడు ట్రాలీ వర్క్ కూడా వేస్తారా దీనిపై? ఇక మనకు ట్రాలీ వరకు తప్పదు కదా, ఈ వడ్లు ఎక్కువ అగ్రికల్చరే మనకు యూజ్ చేసుకుంటాను దీన్ని. ఇప్పుడు వడ్లు వచ్చినప్పుడు అందకపోతే దీంతో సుతా యూజ్ చేయగలుగుతాం. ఇప్పుడు ఈ బండికి వారంటీ ఎన్ని సంవత్సరాలు ఇచ్చారు కంపెనీ వాళ్ళు? కంపెనీ వాళ్ళు 2 సంవత్సరాలు గ్యారంటీ, 2000 గంటలు అన్నా. అది ఏది ముందు అయితే అది ముందు అయితే అది దాదాపు ఏది పోదు, మన అనుభవంతో చెప్తున్నాం. కానీ అంటే కంప్లీట్ బండికి ఇంజన్ గేర్ బాక్స్ ఏది పోదు, ఏదన్నా ఉంటే చిన్న అన్నిటి కలిపి వారంటీ ఇచ్చారు. అన్నిటి కల్పించారు మొత్తం. ధన్యవాదాలండి మాకు సమయాన్ని కేటాయించినందుకు. చాలా సంతోషం అండి. సోనాలికా మహాబలి RX 42 ప్యాడీ స్పెషల్. ఇది ఇస్తుంది మహా టాప్, మహా వేగం, RPM డ్రాప్ లేకుండానే రివర్స్ లో కూడా దమ్ము చేయగలదు. హై గ్రౌండ్ క్లియరెన్స్, సూపర్ సీలింగ్, ప్రత్యేకమైన 5వ గేర్తో పాటుగా ఇలాంటి ట్రాక్టర్ ప్రపంచంలోనే మొట్టమొదటిసారి మన తెలుగు రాష్ట్రంలో దమ్ము పని కోసం ప్రత్యేకంగా తయారు చేయబడింది. ఇతనే మన గ్రామానికి అసలైన మహాబలి. నేను కాదు, ఇది సోనాలికా మహాబలి RX 42 ప్యాడీ స్పెషల్ 5 గేర్లతో. రైతన్నకు నిజమైన దోస్తు.